Oh my god. 똑같이. 엄마가 만들어줄까? 아이쿠는 스크류바처럼 회오리 모양으로 만들어줄게. 진짜? 내려봐. 짠! 그리고 짜잔! 이거 가지고 회오리 모양 아이스크림 만들 수 있다. 짜잔! 조금만 기다려. Nope. 맛없어. 모양도 다르잖아. red. 핑크. Nope. Nope. 하나, 이거 봐라. 이건 어때? 합치면 회오리 같은데. Huh? Nope. 섞어볼까? 자, 올리고 또 붓는 거야. 이거 언제까지 기다려야 돼?
기다려. 금방 돼. 전아, 아이스크림 사왔어. 자, 스크류 봐. 동동. 달코는. 아니야. 네가 뭐 그냥 먹을게. 뭐지? 오케이. Nope. Nope. 내 아이스크림. Nope. 아, 해봐. 짠. 내 아이스크림. 엄마. 내 아이스크림. 해봐. 오, 블루 아이스크림. 자, 먹어볼까? 엄마! Nope.